ເຟີລົດມະພ້າວ. ໂອ້ ໄດ້ເຍີະຢູ່ນະ. ເອົາ ກັບນົມສົດ. สวัสดีค่ะ วันนี้เรามากินขนมนี่นะ เป็นเวเฟอร์รสมะพร้าว ໂອ້ ລົດມະພ້າວ ເວເຟີລົດມະພ້າວ. ใช่ น่ากิน น่ากินจัง มีนาแกະລູກ. แกะตรงนี้ ແກະຕົງນີ້. อ้าว เขามีรอยแกะให้แต่มันไม่ ແກະເລີຍ แกะเลย แกะเลย นั่นแหละ ฝั่งนี้สิ เออ ไหนได้กี่ห่อ น้องเทออกมาเลย น่าจะสามห่อ ສາມຫໍ່ หนึ่ง สอง สามห่อ ໂອ້ໂຫ ເລີຍ ມີສາມຫໍ່ເລີຍ. ໃສ່ຈານເລີຍລູກ ສາມຫໍ່ເລີຍ. ແກະໃສ່ຈານສາມຫໍ່. เก้าชิ้นเหมือนเดิม ຫ່ໍລະເກົ້າຊິ້ນ ห่อละเก้าชิ้นเลย ເກົ້າຊິ້ນ. ໂອ້ ໄດ້ເຍີະຢູ່ນະ ເກົ້າຊິ້ນ. กลิ่นมะพร้าวออกเลย กลิ่ນหอม ຫອມມະພ້າວເລີຍລະ. ດູດິ กลิ่นหอมมะพร้าว ເອີ ຊິມດູລູກ ຫອມໄໝ? หอมมาก หวานหวาน หวานหวานมันๆ ອະລ່ອຍໄໝ? ອະລ່ອຍ อร่อยแล้วหวาน ຫອມມະພ້າວ มะพร้าวผสมนมข้นอะ ກ່ອງນີ້ ຫອມມະພ້າວ ອໍ ປະສົມນົມດ້ວຍນີ້. ใช่ ປະສົມນົມ. ຫໍ່ນີ້ເທົ່າໄຫຼ່ນະ? 27 บาท 27 ບາດນະ. อร่อยดี ຕ້ອງແບ່ງກັນ หวานมันหอม ນີ້ นี่ข้างในเป็นแบบนี้ ນີ້ เนื้ออ่อนมาก ຄຣີມມະພ້າວກັບນົມສົດ. ใช่ สีมันกลมกลืนกับแผ่นแป้ง ตัวครีมก็กำลังพอดีกับตัวเวเฟอร์ ຫອມມາກເລີຍ แล้วเวเฟอร์ก็กรอบเบาๆ อร่อย อร่อย กินกับนมก็อร่อย กินกับกาแฟก็อร่อยนะ น่าจะกินตอนเช้าๆ ได้ ใช่ น่ากิน ໂອ້ ໜ້າກິນຈິງໆ หอมมากเลย แม่ชอบมาก